안녕하세요, 지안입니다. 오늘은 딸기 디저트들 먹어볼게요. 딸기 롤케이크, 딸기 마카롱, 딸기 시폰 케이크, 딸기 스무디입니다. 맛있게 먹겠습니다. 색깔 진짜 예쁘다. 배움을면 티 안 나올 것 같아. 딸기잼 들어있어요. 진짜 많이 들어있죠. 먹지 마셔. 예, 안 먹겠습니다. 대왕 마시멜로우 같다. 딸기가 씹히는데 생각보다 크림이 안 느끼해서 너무 맛있어요. 딸기 부분. 딸기 너무 맛있다. 딸기 먼저. 크림이 진짜 뭔가 고소한 맛이 나요.
달달하고 고소고소한 그런 맛의 생크림.